ស្រកស្រេចអតីតម្ដង។ បាទ ក៏លើកម្រាមដៃ 10 បាទ สวัสดีបងប្អូនខាងស្រុកសងស្គមទាំងអស់រិលគ្នាណូមេណូ។ ចា ក៏ទើបតែមកដល់ឡាយតាដេកលួង បាទ អូ អរគុណរង្វាន់น้ำใจ ចា យោវិញកខេច្រើនណូមេណូ។ ឆាច់ ឆាច់ ឆា ហឹប អូនអើយ ភ្លឹងភ្លាញាប់ញយណា។ មកដល់ស្រុកសគួមក៏សគួមហើយណូ។ មេគុំបេមុណាកាន់ណាតងនេះល្អមេអើយ បេខ្នងចកាន់តើយនេះ មេគុំបេមុណាកលតងនេះល្អមេអើយ បេខ្នងចកាន់តើយ ថាកន្លោះញាប់ញយមកដល់ហើយ ល្អមេអើយ បានអុយចរីបទទួលនេះ។ ឆាច់ ឆាច់ ឆា ចុច បាទ អូ สวัสดี อสม. ផង បាទ អាយុវិញកងេងច្រើនណូ។ ฝากไว้ด้วยนะครับ กับดาวตลกเงียบยาย ញឹងញឹកញឹក พอបានញឹងរួយមកស្រុកនេះនោះ កដែលបានទេ។ ឆាច់ ឆា បើមិនបានក៏មិនហក់ស្រុកដូចគ្នាហើយ។ ឆាច់ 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 ថាអកូនមានខាងព្រីងនេះល្អមេអើយ កូនមានខាងចវាសនា ថាកូនមានព្រីងនេះល្អមេអើយ កូនមានខាងវាសនា បានមកជួបជុំវយាយតា មេគ្រូเจ้าภาพនេះ ថ្ងៃនេះចោអយស្រួលនេះ។ បាទ สวัสดีค่ะ ព្រោះមកក្រោយគេដែរ អ ឃើញនោះខាងក្រោយ ថាតាមនោះខាងក្រោយ។ ឆាច់ ឆាច់ បាទ បោហូហ៊ីណូ។ បាទ ថ្ងៃនេះเจ้าภาพក៏ បាទ បានឆ្លងរៀនថ្មីក៏សូមឲ្យเจ้าภาพរកស៊ីមានកើតកណិតមានຄ້າຂາຍក៏ឲ្យកម្រៃឈោតជួមชัชวาล គិតត្រណាឲ្យបានដូចចិត្តប្រាថ្នា។ បាទ មានប្រាក់លានប្រាក់សែនពីងធនាគារណូមេណូ។ ឆា សុំសំឡេងផ្ទះដៃបានម្ដងណូ។ បាទ អូ ទេខាងនោះក៏មានតុដាក់កែវ ខាងនេះក៏មិនមានតុដាក់កែវ។ នេះនោះ សង្ស័យខាងនេះមិនបានជួយដាក់សងគេទេដេក។ អឺ ពូជអាពើបខាងនេះ។ អូ ខាងនេះអ្នករៀន យ៉ារែងអ្នករៀន នួយសអសលាវ នេះឲ្យសិក្សាពូថៅ គេមានតែសិក្សាពូយ៉ៃ អូ រងភ្លេងចេះស្ដាប់ទេ មិញអញថៃច្រៀងហើយណាភ្លេង អូ គិតមិនដេញតែភ្លេង អូ ម៉ែឈប់សើ គិតយ៉ែកកន្ទ្រឹមក្នុងភ្លេងមិនដេញ ចា ក៏គេច្រៀងឲ្យរឿយៗ មកចត់កដៅធ្វើតាំងថ្ងៃឡា តែក៏ហត់ស្លាប់ហើយ ហេ ចា វៃលុនរឿណយ ហ៊ីកធឿនបើបន្ទឿនខ្លាំងមក ក្រុមដល់អំពើលួយ ហេ បាទ ក៏អរគុណណូ ចា ម៉ែអ៊ូ ម៉ែចាស់លំលេះហើយណូ ម៉ែទិនឈប់ធាវទេនេះម៉ែ នេះម៉ែពីរនាក់ខាងមុខនេះមើលដេញពេទ្យ ពេទ្យទៅហើយដេញនេះ អូ យាយเจ้าภาพ ចា អូ 98 98 មីគ្នាងដាក់ 100 คูณ 100 ហ៎ អឺ សង្ស័យ អូ យប់មិញទេ អូនសាប់ល្អផង ខូចមនុស្សចាស់ពាក់គ្នា បាទ អូ នេះមេเจ้าภาพណូ អូ យាយខនเจ้าภาพ យាយเจ้าภาพ ចា លេខទី 98 អូ បាទ បាទ ដាក់លើយ ត្រូវក៏ត្រូវ មិនត្រូវក៏ខុសពីយ៉ាងណាឯង អាចារ្យដាក់កែវររិនណយគីមក បាទ ក៏ช่วงโควิดក៏យ៉ា អូ យ៉ាមិនដែលបានចេញទៅណា ស្ដាប់មិនត្រឹមទៅរឿយៗ អរឹមទៅម៉ែ រឹមទៅ អំពីឲ្យរៀនថ្មី ចា ចា បាទ ขอบคุณ ចា ចា អូ ចា ចា ขอบคุณรางวัลน้ำใจពីทีมงานមេเจ้าภาพផង ចា អាផកផកក៏មើលអ្នកខាងៗផងនើ យ៉ា ផកមាត់កើតភងមាត់លំវងមាននៅកែវមួយ ផកមាត់កើតភង អាមាត់លំវងមាននៅកែវមួយ អាអ្នកចាំផកចាំនឹងកើតព្រួយ ថាមានកែវមួយផកមាត់អាភង កែវណូបងណូ ផកទៅណូក្បាត់ចាំកែវ ចុច ចុច ដល់ឡៃអាមួយ អាឡៃតែគួយរឿងនៅតាន់លង ដល់ឡៃអាមួយ អាឡៃតែគួយរឿងតាន់លង អាអ្នកចាំផកចាំនៅលំកើតភង អាអ្នកតាន់លងអើយណាកែវ កែវណូ ច្បងណូ ផកទៅណូក្មាត់ចាំកែវ មួយនិយាយរឿងខ្មោចណាកាន់កែវលំខ្លោចមិនលឺម្នាក់ម្ដង អាមួយនិយាយរឿងខ្មោចកាន់កែវលំខ្លោចមិនលឺម្នាក់ម្ដង អាអ្នកចាំផកចាំលកៀងខ្នង ថាបងអើយបងក្មាត់ចាំកែវ កែវណូ បងណូ ផកទៅណូក្មាត់ចាំអើយកែវ ចុច ចុច ចា ចា យ៉ា ចាំប៉ាប់បាត់លើយ ណារឿងក៏ឲ្យត្រូវមើលណា ដៃត្រូវឃើញអញលឺកូនខុស ว่ากินเหล้าหลายคนแล้วแม่หน้าม นแก้วมีใบเดียว กินเหล้าหลายคน โอ้แม่หน้าม นแก้วมีใบเดียว กว่าจะถึงรอบนั้นชุนเฉียว แก้วใบเดียวกินหลายคน แก้วหนอ จะบอกหนอ ยกเถอะหนอ แก้วพ่อหน้ามน ដាក់តានោះមែន คุยเรื่องสาวๆ และไอ้เขาก็เร้าซะเกินคน ว่าคุยไปหิวไปพวกเพื่อนมากมายหิวยังอดทน ยกบางสีหนอ ว่าหน้ามนนะ กินหลายคนรอแก้วใบเดียว แก้วหนอ จะบอกหนอ ยกเถอะหนอ รอแก้วใบเดียว ใช่ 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 ฮึบ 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 អភើមាត់កើតភង មាត់លំវងមាននៅកែវមួយ ភើមាត់កើតភង អាមាត់លំវងមានកែវមួយ អាអ្នកចាំផកចាំនៅលំព្រួយ ថាមានកែវមួយភើមាត់លំភង កែវណូ ច្បងណូ ផកទៅណូ ក្មាត់ចាំកែវ ដល់ឡៃអាមួយណា អាឡៃតែគួយរឿងណូតាន់លូ ស្រែកផ្លាយឺត ដល់ឡៃអាមួយ មិនអាឡៃតែគួយរឿងអូតាន់លង អាអ្នកចាំផកចាំនៅលំកើតភង អាអ្នកតាន់លងអើយណាកែវ កែវណូ បងណូ ផកទៅណូ ក្មាត់ចាំអើយកែវ អាមួយនិយាយរឿងខ្មោចណាកាន់កែវលំខ្លោចមិនលឺម្នាក់ម្ដង អាមួយនិយាយរឿងខ្មោចកាន់កែវលំខ្លោចមិនលឺម្នាក់ម្ដង អាអ្នកចាំផកចាំលកៀងខ្នង ថាបងអើយបងក្មាត់ចាំអើយកែវ កែវណូ បងណូ ផកទៅណូ ក្មាត់ចាំកែវ ว่ากินเหล้าหลายคนแล้วแม่หน้ามนแก้วมีใบเดียว กินเหล้าหลายคน โอ้แม่หน้ามนแก้วมีใบเดียว กว่าจะถึงรอบนั้นชุนเฉียว แก้วใบเดียวกินหลายคน แก้วหนอ จะบอกหนอ ยกเถอะหนอ แก้วพ่อหน้ามน คุยเรื่องสาวๆ และไอ้เขาก็เร้าซะเกินคน คุยไปหิวไปพวกเพื่อนมากมายหิวยังอดทน ยกบางสีหนอ ว่าหน้ามนนะ กินหลายคนรอแก้วใบเดียว แก้วหนอ บอกหนอ ยกเถอะหนอ รอแก้วใบเดียว ใช่ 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 เรียนเชิญทีมงานนะ หน้าเวทีเลยครับผม បាទសូមអញ្ជើញណោះ ទៅនោះអីណោះ គឺទៅស្រួលហើយ ជិច ជិច ចាចា សិនជាอยู่อีกสินนี้หัวใจนะ ตรุษจีนผ่านไปเมื่อวาน ขอให้เฮงๆ รวยๆ กันทุกคนทุกท่านนะ กัน ปรบมือให้กับน้องเงียบยอยหน่อยจ้า យីនងមើលមុខនោះ បាទ ក៏ទើបតែតរុຈີនសិលមិញក៏សិនជាอยู่อีกสินนี้ណា หัวใจណា มีหนี้ก็รีบใช้กันนะ ចា ចា ពាក់ឈុតក្រហម ចេះកំប្រូងមួយចេះក៏ភេទទៅ ភេទអុយ អត់តាន់រឹមលើកជើងក៏កទីមបែងក្នុងបែងមកដាក់មុខឯង ព្រឹះយន់ចេះឯង នេះ សង្ស័យប្តីមានឈូដេញបង កាត់អុយ អាមើលរឹមដោះស្នេហ៍ញយ នេះ អាមើលរឹមដោះស្នេហ៍ អញថាតែប្តីមានឈូដេញ គេដាក់ក្វាង ចា បងអាយុបឡាហើយនោះតែស្អាតលេះ 50 50 ปีเฒ่าส่ำนี้ มีหมอยไปรวมหมดแล้ว មិនដេញ ហ៎ មិនដេញ មិនដេញយ៉ាងណាក៏ត្រឹមជើងម្ដង អាមើលធ្លាក់ពីរបីសរសៃ ចា រឹមស្រួលទៅបង ចា ផឹកស្រានេះស្រួលបង ឯងមកកាន អូ เจ้าภาพនោះ ហ៎ អូ នួយណោ ផឹកស្រាយីហោអុយ ស្រួលបរល ផឹកលីអូ ចា មិននឹងឈប់ផឹកចេះណា បើស្រួលតិច បាទ ក៏មានមេមកដល់ប៉ាប់ក៏នោះមេអោជំភូនោះ គេជួយ ថាយ៉ាងណា គេទៅដល់ផងគេសួរថា ថាយ៉ាងណា ផងលគេអើយ កូវីដ មានការនឹមគ្នាធ្វើអុយកូន ឯងថាយ៉ាងណា ឯងគេថា ម៉ែអើយ ក៏អ្នកណាក៏អាត់ច្មើងលក់អាចុជេ អាត់ច្មើងលក់ អាអ្នកណាក៏រត់ទៅធ្វើការយាមនោះតាមរយងនោះ ឯងទេ បើតាមសាំងខ្លះ លក់នេះខ្លះក៏លក់មិនដាច់ក៏លើយនោះទៅធ្វើការយាមជុំអាភងបាន 3 ខែ ទៅធ្វើការយាម 3 ខែ ក៏ស្នោះប្រពន្ធនៅផ្ទះនោះមែន គាត់អុយ ក៏របស់ចោះវាក៏តាហៀវគ្នាខ្លះ អេក៏ អើយ មនុស្សយ៉ាងយើងមែនមនុស្សចិត្តខ្មៅអុយ ក៏ប្រាប់ថាម៉ែវា ហែងនៅផ្ទះនៅ មើលកូន អញទៅធ្វើការជុំអាភងបាន 3 ខែនៅ បើហែងនៅផ្ទះ បើចង់បើអុយយ៉ាងណាក៏យកនងរណាក៏យកទុនាង អូ ចិត្តទលាយ អញមិនចិត្តខ្មៅដែរអាឯងអើយ ក៏លើយថាបើបាននងរណាក៏យកទុនាង 3 ខែនេះ តែបើបានម្នងក៏ឲ្យយកគ្រាប់អំពិលដាក់លើក្បាលលេនោះឲ្យបងដេញ អូ ក៏សញ្ញាលក្ខណ៍ នោះហើយក៏ 3 ខែធ្វើការហក់វិញម៉ែ ទៅមើលកែវលើក្បាលដេក ទឹកភ្នែកស្រក់អាភង កើតអុយ មើលនងកែវឃើញបីគ្រាប់ អូ គ្រាប់អំពិលកេះនៃផ្ទះនេះហើយ ឃើញបីគ្រាប់ ក៏លើយទៅសួរម៉ែវា អញទូ 3 ខែ ហែងបានបីដងណែ ដេញវាតបម៉ាត់មកវិញយ៉ាងណា ថាយ៉ាងណា អាបីគ្រាប់យប់មិញ យ៉ា អា 3 ខែនោះបីថងជីនៅក្រោយផ្ទះ អូ ត្រូវចិត្តស្រនេះ អូ គិតមើលម្នាយអើយ ចា 3 ខែយើងទូហៀកបីថងជីមិនធ្វើអុយទេមួយថ្ងៃមួយថ្ងៃ អគ្រាប់មើលគ្រាប់អំពិលទូចាំណាបានលបីថងជី អាឯងស្នំញឹមញយ អូយ អាក្លួយទេមានការធ្វើដល់ស៊ីចកែងឿម នេះបើអញលីងលក់បីថងជីបានច្រើនជាងប្រាក់ខែទូយាមឯងទេ អូ ឯងក៏យ៉ាអូយ៉ាក៏លុយនេះហើយហក់មកវិញណោះ ពីដើមមិញទេអ្នកផឹករអុយរង្វាន់ស្តាងបងមានថានិយាយចេះចោះ កើតអុយ បានវឺគណឺគុណស្តាងតិចទេ ទៅលីងលីគេអ្នកផឹកយ៉ាងនេះភងបងវៃរុនចេះមកអុយម្ដង 10 បាត 5 ដុំខ្ជិលក្រក់យោណា នេះ បដូចតែកូវីដមិនមានការលេងស្តាងរយ៉ា រយ៉ាចេះណា មិនអមស្តាងធ្លាក់បាត់ស្មៅ 5 ដុំ អញកកាយលឹមស្មៅងាប់ជិតជប់ ស្ដាយស្តាងខ្លាំង អូ យ៉ាមែនកូវីដយ៉ាមែន មែនអូនេះសប្ងៃក៏ជ្រូកគេរើមថ្លៃក៏ជាបន្តិច ឯងនឹងវ័យប្រពន្ធលក់ អូក៏មីគីបាញ់នោះសប្ងៃសាមឆាន់លើងលដល់កហើយគ្រឿន 1 គីឡូ 200 ជាង ផាត់តែយួរ អាចារ្យដាក់ភ្លេងមកទៀតមកស្នោះតាតូត ខอบคุณที่มันអាណៃយកเก้าอี้មកសើមផង កូនខ្លាញ់វាបាក់បាសជើង ឆាឆា អូ ស្នោះចាក់គ្រូ ស្នោះតាតូតរួចក៏ស្នោះតាម៉ាងនើ កាលនោះឲ្យជាងច័ន្ទស្នោះ ក្រាបខอบคุณทีมงานเจ้าภาพ ทีมงานแขกผู้เกียรติทุกคนทุกท่านนะ បាទ សូមអញ្ជើញរឹមស្រួលខាងមុខ เพื่อเป็นการให้เกียรติกับท่านพระคุณเจ้าภาพก็แล้วกันนะ ចា ទេ មិនមានទេប្តីមួយ មានតែប្តីប្រាំ។